美濃區个龍肚里，65歲以上个老人家徛在40%，係大高雄市比例盡高个所在。為著愛庄頭个這兜老人家有還較好个生活環境，龍肚社區發展協會同活動中心个環境整理起來，請先生來教老人家做藝術創作。這擺在高雄市社區營造成果評比得著个金獎个好成績。 龍肚清水宮个康樂臺，頭擺係文康娛樂表演个所在，為著分閒置个空間再活化，社區个長輩同先生學習，用大陸疊出个龍肚文化圖騰个藝術壁面。 先生帶𠊎等同小朋友吼，像恁呢疊出來作品，用瓷磚大大細細剪出來，無相同色色个疊出來作品。啊，有龜仔、鵝仔，還有黃葉虎个，恁呢蝴蝶，恁呢黃葉个，過還有祖師爺棺木。 在活動中心个窗仔，看得著用阿魯米線雕出來个龍肚社區四隻大字。這兜受人注意个花草，都係長輩為社區付出最好个證明。 幾多人來祖師爺拜拜个下啊，攏會駐點去𠊎阿時个頭前，去翕相，講啊無看過哪個社區做啊恁靚个，用龍肚社區來做，啊，這做也吼，其實又可以希望當地種啊較靚，又可以防蚊子。 講𠊎龍肚係一個蓋有文化所在，那既然有蓋有文化，就必須愛對做啊有文化个，合乎佢个文化。活動中心个場所，利用𠊎等个志工个力量來帶動整個𠊎等个龍肚。 有同社區長輩安排藝術个創作，嘛有專門个先生帶大家運動。社區發展協會講，目前有40位長輩共下參加社區个活化，未來希望爭取還較多計畫，分龍肚个文化深度表現出來。客家新聞曾凡、自高雄報導。